น่ารักจริงๆ สำหรับผู้ใหญ่บ้านฟินแลนด์นะหมู่เจ้าขา เพิ่นพูดถึง เว้าถึงแม่แซมเนาะ นะ ช่างแต่งหน้าหมู่เจ้าขา นี่ไง คืนนี้คือแม่แซมมี่หมู่เจ้าขา นี่คือผู้ใหญ่บ้านรูปหล่อ หนุ่มใหญ่ไฟแรงหมู่เจ้า อ๋อ หนุ่มน้อยไฟแรง บ่แม่นหนุ่มใหญ่ โอ้ ก็ 24 25 นึงก็หนุ่มน้อยตั๊วพี่น้องเนาะ นะ นี่แหละจากโพสต์นี้ จากประเด็นนี้ล่ะหมู่เจ้าขา ที่บอสโนตออกมาไลฟ์สดหมู่เจ้าขา บอกว่าผู้ใหญ่บ้านฟินแลนด์เดินทางไปหาดใหญ่ กลับมาจากหาดใหญ่อาจจะมีการผูกข้อไม้ข้อมือ ข้อไม้ข้อมือหมู่เจ้าขา หลังผู้ใหญ่บ้านโพสต์บอกรักแม่แซมมี่นะ หลายคนก็สิอยากฟังแล้วว่ามาจากตรงใด เอาตรงใดมาเว้าเนาะ มีแต่คนขำ บางคนบ่เข้าใจ บางคนที่ไม่รู้นะ เอามาใหม่ อาจจะเชื่อก็ได้หมู่เจ้าขา บอสโนตแย่ผู้ใหญ่บ้านฟินแลนด์เล่นเลยหมู่เจ้าเนาะ หรือเพิ่นสิฮักกันอีหลี เฮาก็บ่รู้จักล่ะ อันนั้นคือเรื่องส่วนตัวนะคะ เนาะ ไผอยากฮู้อยากฟังอยากยิ้มให้ไปเบิ่งอยู่ไลฟ์บอสโนตหมู่เจ้าขา แต่เราจะมาพูดถึงตรงที่ผู้ใหญ่บ้านฟินแลนด์พูดถึงแม่แซมยังไงหมู่เจ้าขา นะ สมหญิงก็ได้เห็นได้อ่านแล้วก็รู้สึก โอ้โห น่ารักนะหมู่เจ้าขา บอสน่ารักแล้วก็มองแบบว่าดีนะ ดีเลย แต่ที่ผ่านมาจะเป็นยังไงก็ช่างมันเนาะ แต่วันนี้แม่แซมทำดีที่สุดหมู่เจ้าขา ผู้ใหญ่บ้านฟินแลนด์เนาะ นะ เพิ่นว่าจั่งซี้ แม่แซมมี่เป็นอีกคนที่บอสรู้จักที่ขอนแก่น บอสกับแม่แซมมี่รู้จักกันเนื่องด้วยตอนนั้นแม่มาเป็นช่างแต่งหน้า แต่ไม่รู้อยู่ดีๆ ก็นะฮะ ได้มาอีท่าไหน แม่แซมได้มาทำงานช่วยบอสทุกอย่าง ย้ำ แทบทุกอย่างหมู่เจ้าขานะฮะ นะ หลังจากบอสโนตนะเผยนั่นแหละ ทำงานแทบทุกอย่างหมู่เจ้าขา เหมือนพ่อใหญ่บอสโนตว่า ซักกางเกงนงกางเกงใน แทบใส่กางเกงในให้พร้อม ว่าซั่นว่าน่ะ มันแม่นอยู่ติหมู่เจ้า นะฮะ ถึงสิเป็นเรื่องจริงหรือไม่ใช่เรื่องจริงก็บ่เป็นหยังหมู่เจ้าขา ธรรมดาล่ะเนาะ เวียกมันหลาย อาจจะมีแหน่ล่ะเนาะ เพิ่นเว้าหยอกกันซื่อๆ เด้อ อย่าไปหาฟัง อย่าไปหาเว้านะคะ นะหมู่เจ้าขานะฮะ ย้ำ แม่แซมทำแทบทุกอย่าง ถึงแม้เรื่องส่วนตัวแม่จะมีบกพร่องบ้างในอดีต หมู่เจ้าขาก็สิเคยเห็นเนาะ ที่เป็นคงเป็นข่าวเนาะ นะฮะ แต่ปัจจุบันแม่แซมมี่ทำงานที่โตเกียวมิวสิกด้วยความซื่อตรงและจริงใจ และเด็กๆ ในค่ายก็เคารพนับถือแก แม่แซมมี่มีมารยาทดี วาจาดีต่อบอสและต่อทุกคน และทุกอิริยาบถ แกไม่คิดเล็กคิดน้อยต่องาน คือทำงานด้วยแล้วสบายใจ สุดท้ายนี้บอสจะบอกรักแม่แซมมี่ นั่น เห็นบ่ เอาประเด็นนี้ล่ะ บอสโนตเอาประเด็นนี้ล่ะมาไล่นะ นะ สุดท้ายนี้บอสจะบอกรักแม่แซมมี่ ทำวันนี้ให้ดีที่สุด คือพวกเราใจแลกใจ มันไม่ได้มีแค่คำพูด แต่บอสดูที่การกระทำมากกว่า หมู่เจ้าขา คือกันกับบอสโนตเพิ่นได้ออกมาไล่มาบอกกันแหละนะ สำหรับผู้ใหญ่บ้านฟินแลนด์เนี่ย เป็นคนที่ชอบแพ้คนดี หมู่เจ้าขา แพ้คนที่ดีนะ รู้จักเอื้อเฟื้อ รู้จักเฮ็ดนั่นเฮ็ดนี่ แพ้ความดีหั่นล่ะหมู่เจ้า เนาะ สำหรับผู้ใหญ่บ้านฟินแลนด์เพิ่นบ่ได้คบคน บ่ได้เบิ่งคนที่หน้าตา ผู้ฮ้ายเขียวๆ คือสมหญิงนี่ก็แพ้ เพิ่นก็เบิ่งที่ความดีนะฮะ คันบ่ดีเพิ่นก็บ่ยุ่งเกี่ยว มันก็สิไล่ด่าล่ะ แต่เพิดหนี ไสหัวหนีไปเลย ยายสมหญิงหน้าแล่ เพิ่นสิว่า เป็นจั่งใดหมู่เจ้าขา ผู้ใหญ่บ้านฟินแลนด์ ตาฮักบ่นะฮะ จั่งใดก็ยินดีนะคะ ดีใจกับแม่แซมมี่ด้วยเด้อนะคะ ขอให้แม่แซมมี่เนี่ย ประสบความสำเร็จยิ่งๆ ขึ้นไป หมู่เจ้าขา เรื่องภายอดีตก็บ่มีผู้ใดใส่ใจ บ่มีผู้ใดสนใจดอกนะฮะ มันเป็นกันทุกคนนะ บ่มีผู้ใดสิร่ำสิรวย สิมีเงินมีทองอยู่ตลอดหรอก คนเฮามันก็ต้องมีผิดพลาด มีจังหวะชีวิตนะ แตกต่างกันไป หมู่เจ้าขา ทั้งนี้ทั้งนั้นก็ให้กำลังใจแม่แซมมี่และผู้ใหญ่บ้านฟินแลนด์ และพร้อมๆ น้องค่ายโตเกียวมิวสิก ทุกคู่ทุกคนและทีมงานนะคะ